꽃이 너무 예뻐요 꽃이 너무 예뻐요 얘는 디스파 같은데 꽃 너무 예쁘죠? 분도 예쁘고 꽃도 예쁘고 이렇게 꽃대도 물고 있고요 루비예요 인너 아가씨가 꽃이 지금 헤진다고 오므리고 있네요 너무 화려합니다 색감도 너무 사랑스러워요 괴마오꽃은 화관처럼 화관을 쓰고 있는 것처럼 이렇게 핀답니다 샬롬 내 자체가 꽃입니다 이른몸에서 이렇게 화려한 꽃이 핀답니다 미더구요 미더구요 아주 독특해요 아들 독특해요 하월 씨앗꽃은 다 이렇게 생겼다니라 하나하나 닭꽃대를 물고 있는 방선인 것 같아요 이 이름이 다 있네 500살 요런 아이들도 있다네 얼마나 오래 묵어서 몸이 잃을까요? 뒷모습도 보게 암석 같아요 루비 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 이렇게 세트 여보세요 어머나 거북이 등글 같은 이 아이도 너무 독특하죠 이렇게 올라가서 이렇게 자리하고 있습니다 이렇게요 하나하나 꽃이 다 폈을 텐데 얼마나 예뻤을까요 아 아 아 아 아 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.